তোমার বইন নাই নি? আমার বইন কি ওর? আমার ফুড়ি। লগে কতদিন ধরে প্রেম করে? ইগু আমার ফুড়ি। ও কিতা কও বা আঙ্কেল, ও কিতা কও, নু কইলা। আপনারে কইলো ভাই। পাগলর ছাগলে কয় কিতা? আচ্ছা। আমি 1 মিনিট, আমি কইয়ারি। আমি যখন আমার বয়স 3-4 বছর অইছে, জানি? অওয়ার পরে তোমার, আচ্ছা, তাও এটা যাও, জায়গা তো যাইস না। আচ্ছা, কন্ট্রোলে আসবে। আমার কথা শুনি আবার আসা উচিত। আচ্ছা, এখন কথা অইলো গিয়া, আমি যখন বয়স আমার 5 বছর অয়, 8 বছরো বিয়া করিয়ারলে, 6 মাস পরে আমার হুশ নাই। 6 মাসে উল্টা হয়নি, জীবনে হয়। আচ্ছা, বুঝছি। তুমি এখন দামান কইও না, কইলে বাকি দিবে না তো। বুঝছো নি? মূল কাহিনী পরে লাস্টে কইবে। পরে কইবে, দামান না। কইও, কইও, আমার ফুড়ির লগে তুমি বাড়ি মাথার পরে কইবে, ঘটনা অইলো কিন্তু আমি তোমার ফুড়ির লগে এখন তাই রাখো। গুলামর ভাই, কস কিতা? কইছি করি বালা করছি। তোমার ফুড়ি আমার লগে লাইন করে খানে। আমারে ছাড়া বাঁচতো না, আমারে বেলো বাটে। বেলো বাটে। বালা কইও। আমার কথা অইলো কি, কইও। কথা অইলো বাদে করছে কিতা জানো নি? বাদে আমারে বিয়া করাইছেন। করানির পরে 6 মাস পরে আমার হুরুত্তাইগু অইছে। হুরুত্তাইগু অইলো গিয়া ওই যে খাদিজা বেগম, ওই যে এখন আইছে। এখন আমরার অবজেকশন অইলো গিয়া, আপনার যে ফুড়ি খাদিজা, হ্যাঁ। তাইর লগে আমার লাইন। কিতা কস বে হারামজাদা, কিতা লাইন কিতা আবার? কারেন্টর লাইন, কত লাইন, ওয়্যার টোয়ার। না, না, প্রেম ভালো, প্রেম করি, প্রেম। প্রেম, প্রেম, ভালোবাসি। আমি তো তাইও ভালোবাসে আমারে। ইয়া। তাই কই, আপনি ডাক দেন, খাদিজা কই গো? এই, 1 মিনিট। ইগু অইলো সভ্য একটা পরিবার, ইলা ডাকিস না। যাও, যাও, পরে যাও। এই, এই। বাবা, তুই যাও। রেডি নি? রেডি নি বন্ধু? হ্যাঁ। হ্যাঁ।